އައްސަލާމު ޢަލައިކުމް. ހައިބްރިޑް ސްކިލްސްގެ މިއަދު މި ނެގޭ ސެޝަން ޓައިމް މެނޭޖްމަންޓް. މި ސެޝަންއާއިގެން މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އިބްރާހިމް ރަޝީދު، މި ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓްގެ ޓްރޭނިން ކޯޑިނޭޓަރ. ދެން ހަމަ ހުރިހާ ކުދިންނަށް ވެސް މި ސެޝަންއަށް މަރުޙަބާ ދަންނަވާލަން ފުރަތަމަ ކަމަކަށް. މި ސެޝަންގަ މި މައިގަނޑު ގޮތުގަ އަލިއަޅުވާލާ ކަންތައްތައް މިހާރު މި ފެންނަނީ ސްލައިޑު. އެގޮތުން، better organize yourself and your workspace for peak efficiency, understand the importance of and most useful techniques for setting and achieving goals, identify the right things to be doing and develop plans for doing them, learn what to delegate and how to delegate well, take control of the things that can derail workplace productivity. މިހާރު މަސައްކަތުގެ މާހައުލުގަ އިސްކަން ދޭންޖެހޭ ކަންތައްތަކާ، އިސްކަން ދޭންޖެހޭ ތަރުތީބާ، މި މަސައްކަތްތައް މީހުންނަށް ޑެލިގޭޓް ކުރުން ނުވަތަ މަސައްކަތް ހަވާލު ކުރުމާ، މި ކޮބާތޯ ދޫކޮށްލަންޖެހޭ މަސައްކަތްތަކަކީ، މިކަހަލަ ކަންތައްތަކަށް މައިގަނޑު ގޮތެއްގަ މި އަލިއަޅުވާލަނީ މި ސެޝަންގަ. އިނގޭތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް ބަލާލަނީ ޕަވަރ އޮފް ޗޭންޖް. މީގަ މިހިރީ ސުވާލުތަކެއް، ހަމަ ބައިވެރިންނަށް ކޮށްލާފަ ހުރި ސުވާލުތަކެއް. ކޮންމެ ބައިވެރިޔަކުވެސް ހަމަ މި ސުވާލުތަކާ ދޭތެރޭގަ މިހާރު ތިމާޔަށް ކިހިނެއްތޯ ކަންތައް މި ކުރެވެނީ އެގޮތަށް ވިސްނާލަންވީ. What do you believe are your top three priorities, objectives in your position? މިހާރު ތިމާ މި އަދާކުރާ ވަޒީފާގަ ކޮބާތޯ އެންމެ އިސްކަން ދޭންޖެހޭ، އެންމެ ސަމާލުކަން ދޭންޖެހޭ، އެންމެ މުހިއްމު އަހައްމިޔަތުކަމެއް ދޭންޖެހޭ ތިން ކަމަކީ، ތިމާގެ މިހާރު މި އަދާކުރާ ވަޒީފާގަ، މި މަގާމުގެ ގޮތުން، މަސްއޫލިއްޔަތުގެ ގޮތުން ކޮބާތޯ އެންމެ އިސްކަން ދޭންޖެހޭ މައިގަނޑު ތިން އޮބްޖެކްޓިވްއަކީ ނުވަތަ މި އެންމެ އިސްކަން ދޭންޖެހޭ ތިން ކަމަކީ. ދެން އެއަށްފަހުގަ މިއޮތީ، what do you believe are the top three obstacles to working on your priorities, meeting your objectives at the moment? މިހާރު އެއްކަލަ ތިން ކަންތައް ހާސިލް ކުރުމުގަ ނުވަތަ އެ ކަންތައްތައް ފުރިހަމަ ކުރުމުގަ ދިމާވާ އެންމެ ބޮޑު ތިން ގޮންޖެހުމަކީ ކޮބާތޯ؟ ހަމަ މި އަމިއްލައަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކޮބާތޯ އެ އެންމެ ބޮޑު ތިން ގޮންޖެހުމަކީ މި ކުރިން ފާހަގަކުރި ތިން ކަންތައްތައް ކުރުމުގަ. ދެން މި ޕޮއިންޓަކީ، on a scale of 1 to 10, how organized would you rate yourself? ރޭޓިން ސްކޭލެއްގެ 1ނުން 10އާ ދޭތެރޭގަ އަމިއްލައަށް ގަބޫލު ކުރާ ގޮތުގަ، ތިމާގެ ކިހާ އޯގަނައިޒެއްތޯ، ކިހާ އޯގަނައިޒްކޮށް ކަންތައް ކުރެވޭތޯ ބަލާލާފަ ހަމަ ރޭޓް ކޮށްލަންވީ އަމިއްލަ ނަފްސަށް 1ކުން 10ކާ ދޭތެރޭގަ. What are the top three things you think you must do in order to be more organized? What are the top three things you think you must do in order to be more organized? ކޮބާތޯ ތިމާ އިތުރަށް އޯގަނައިޒް ވުމަށްޓަކާ ނުވަތަ އިތުރަށް ކަންތައްތައް ރަނގަޅަށް ކުރުމަށްޓަކާ މިހާރު މި ކުރެވޭ ވަރަށްވުރެ ރަނގަޅަށް ކަންތައްތައް ކުރުމަށްޓަކާ ކޮބާތޯ ކުރެވިދާނެ އެންމެ އިމްޕޯޓެންޓް ނުވަތަ އެންމެ މުހިއްމު ތިން ކަމަކީ. Then what would you do with any additional time if you found a way to give it to yourself? އިތުރަށް ވަގުތެއް ލިބިގެން އަމިއްލައަށް އެ ވަގުތު ދޭކަމަށް ވާނަމަ، އަމިއްލަ ޓައިމަކަށް އެ ވަގުތު ދޭކަމަށް ވާނަމަ، އެ ވަގުތުގަ ކޮން ކަމެއްތޯ ތިމާ ކުރާނީ؟ ދެން މި ސުވާލުތައް ފޮނުވާލަނަން ތިބޭފުޅުންގެ މަސައްކަތް ކުރަން ހުރި އެކްސަސައިޒެއް ގޮތަށް. އެހެންވީމަ އެ އެކްސަސައިޒް ވާނެ ނިންމާލަން ހުރިހާ ބައިވެރިން ވެސް. ދެން މި ބަލާލަނީ ޕަވަރ އޮފް ޗޭންޖް. ޗޭންޖްގެ ޕަވަރ. ޗޭންޖަކީ ކަމެއް ބަދަލުކުރުން، މިހާރު މި ކުރެވޭ ގޮތް ނޫން އެހެން ގޮތަކަށް އެއަށްވުރެ ރަނގަޅަށް ކުރުމަށްޓަކާ ބޭނުންވާ ކަމެއް ޗޭންޖަކީ. ޕަވަރ އޮފް ޗޭންޖްގަ most of us try one of the following techniques when we get snowed under. ސްނޯޑް އަންޑާއޭ މި ބުނަނީ މި ކަންތައްތައް މި ވަރަށް ބޮޑަށް މި މަސައްކަތް ބުރަވެގެން ގޮއްސަ ބޮއްސުންލައިގެން ދާ ހިސާބަށޭ ބުނާ އެކަހަލަ ގޮތަކަށް އެ ހަމަ އިޑިއަމެއް، މި އިޑިއަމެޓިކް ފްރޭޒެއް މިއޮތީ އިނގިރޭސި ބަހުގެ. އެހެންވީމަ އޭގަ އެންމެ ގިނަ މީހުން މި ކުރާ ކަންތައްތައް ކަމަށް މިއޮތީ ފާހަގަކޮށްލާފަ. ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަން ވެގެން މިއުޅެނީ ކަންތައްތައް ނިންމަން. އަދި ކަންތައްތައް ވަރަށް އަވަހަށް ކުރެވޭ އެބަ މި ދެން އޯގަނައިޒް މި ކުރަނީ. މީގެ ތެރެއިން ކޮންމެސް އެއްކަމެކޭ ގިނަ މީހުން މި ކުރަނީ މިގޮތަށް މިކަހަލަ ހާލަތެއްގަ، ތިމާ މަސައްކަތު މާހައުލުގަ ނުވަތަ އެހެނިހެން ކަމެއްގަ ވެސް އެކަހަލަ ހާލަތަކަށް ދާއިރުގަ މިގޮތަށޭ މި ކަންތައް ކުރެވެނީ ގިނަ މީހުންނަށް. And then power of change-ގަ, can you give some examples how choice affect the way you work? ތިމާ ދިރިއުޅުމުގަ އިޚްތިޔާރު ކުރާ ކަންތައްތައްގެ ސަބަބުން ނުވަތަ އިޚްތިޔާރު ކުރާ ގޮތެއްގެ ސަބަބުން ނުވަތަ މި އިޚްތިޔާރު އިސްކަން ދޭ ކަންތައްތަކެއްގެ ސަބަބުން އެބަ އާދޭތޯ ދިރިއުޅުމަށް އެއްވެސް ބަދަލެއް؟ ތިމާ އިޚްތިޔާރު ކުރީ މިވެނި ކަމެއް ކުރަން ނުވަތަ އެވެނި ކަމެއް ކުރަން. އެގޮތަށް އިޚްތިޔާރު ކުރާ ކަމެއްގެ ސަބަބުން މި އެއްވެސް ކަހަލަ ބަދަލެއް އަންނާނެތޯ؟ އެކަހަލަ މިސާލެއް ދޭންވީ. ދެން what is one activity that you know if you did superbly well and consistently would have significant positive results in your personal life? ކޮންކަމެއްތޯ ތިމާ ވަރަށް ރަނގަޅަށް އެކަމެއް، އެންމެ ކަމެއް ހަމަ، އެކަމެއް ކޮށްފި ނަމަ، ދިރިއުޅުމަށް ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު ހެޔޮ ބަދަލެއް ގެނެވިދާނެ ކަމަކީ. ހަމަ އަމިއްލަ ވިސްނާލާނީ ތިމާގެ ލައިފްގަ، ތިމާގެ ދިރިއުޅުމުގަ ނޫނީ މަސައްކަތުގަ ވިޔަސް، ކުރެވޭ، ކުރާ ކޮންމެސް އެއްކަމެއް، ކުޑަކުޑަ ކަމެއް ރަނގަޅު ކޮށްލައިފި ނަމަ، ދިރިއުޅުމަށް ވަރަށް ބޮޑު ހެޔޮ ބަދަލެއް ގެނެވިދާނެ ކަމެއް، ހަމަ އެއްކަމެއް ފާހަގަކޮށްލަން. ދެން ތިންވަނަ ޕޮއިންޓަކަށް މިއޮތީ، if you know these things would make such significant difference, why are you not doing them now? ކީއްވެގެން ހެއްޔޭ އެއްކަލަ އެންމެ ކަމެއްގެ ވާހަކަ މި ދައްކަނީ؟ އެކަމެއް ރަނގަޅު ކޮށްލައިފި ނަމަ، ތިމާގެ ދިރިއުޅުމަށް ވަރަށް ބޮޑު ހެޔޮ ބަދަލެއް އެބަ އާދޭ. ކީއްވެގެން ހެއްޔޭ އެހެން ވެއްޖެއްޔާ އެކަމެއް ނުކުރާންވީ؟ މި ސުވާލުތަކުގެ ޖަވާބުވެސް ހަމަ މި ޓާސްކެއް ގޮތަށް އެޑް ކޮށްލާނެ. ހަމަ އެ ޓާސްކް ކޮމްޕްލީޓް ކޮށްލަން ވާނެ ހުރިހާ ބައިވެރިންވެސް. ދެން މިހާ ހިސާބުން މި ބަލާލަނީ understanding yourself، އަމިއްލަ ނަފްސު ދެނެގަތުން. އަމިއްލަ ނަފްސު ދެނެގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް މަސައްކަތް ކުރުމުގަ ނުވަތަ ކޮންމެ ކަމެއްގަވެސް އަމިއްލަ ނަފްސު ކިހިނެއްތޯ ތިމާޔަކީ ކޮންކަހަލަ މީހެއްތޯ، ކިހިނެއްތޯ ތިމާގެ މަސައްކަތް މި ކުރެވެނީ. އެގޮތުން ބަލާލާއިރުގަ މީގަ މިއޮތީ ސިކުނޑީގެ ދެފަޅިއެއް. އެއީ މި ރައިޓް ބްރެއިން ޕީޕަލްއާ ލެފްޓް ބްރެއިން ޕީޕަލް. އެގޮތުން left brain people see things as black and white. For them, time flows in monochromatic order. Just give us the facts, ma'am. މީ ހަމަ އެގްޒާމްޕަލް. އޭގަ ލެފްޓް ބްރެއިންޑެޑް މީހުންނަށް މި ދިރިއުޅުން ކޮންމެ ކަމެއް ފެންނާނީ ވަކި ކުލަޔަކުން، ވަކި ކުލައެއް ޖެހިފަ އޮންނަ އެއްޗެއް ގޮތުގަ. ބްލެކް އެންޑް ވައިޓް، ރަނގަޅާ ނުބައި އެކަނި މި އޮންނަނީ. އޭގެ އިތުރު އެހެން ކަންތައްތަކެއް އޮންނަ ކަމަކަށް އެމީހުންނެއް ގަބޫލެއް ނުކުރާނެ. ނުވަތަ މާ ގިނަ، ކޮންމެ އެއްޗެއްގެ ވެސް ވަކި ކުލައެއް ޖެހިފަ އޮންނަތަން އެމީހުންނަށް މި ފެންނަނީ. އެކަމަކު ރައިޓް ބްރެއިން ޕީޕަލް އެމީހުންނަށް އެބަ ފެނޭ މި ތަފާތު އެކި އޭންގަލްތަކުން ހުރި އޮޕްޝަންތަކަކީ ކޮބާތޯ، ފުރުސަތުތައް އެބަ ފެނޭ. ކޮންމެ ދިމާލަކުން ބެލިޔަސް އެބަ ފެނޭ މި އެކި އެކި މި އޮޕްޝަންސްތައް. ދެން އެމީހުންނަށް ވަރަށް މަދު ފަހަރެއްގަ، ވަރަށް މަދު ހާލަތެއްގަ މި ވަކި ކޮޅެއް ނުވަތަ ވަކި ކުލައެއް މި ފެންނަނީ. This is, time is polychromic. އެމީހުންނަށް ޕޮލިކްރޯމިކް، ޕޮލިކްރޯމިކްގެ މާނައަކީ ވަރަށް ގިނަ ކުލަތައް އެމީހުންނަށް ފެންނަ. ހަމައެކަނި ވަކި ކުލައެއް ޖެހިފައެއް ނޫން. ކޮންމެ ކަމެއްގެ ވެސް އޮންނާނެ އެކި އެކި ކުލަތައް. އެހެން. ރައިޓް ބްރެއިންޑެޑް މީހުންނާ ލެފްޓް ބްރެއިންޑެޑް މީހުންނާ މި ގެ ތެރެއިން ތި މީހުން، ތި ބައިވެރިން ކޮން ކަހަލަ މި މީހެއްތޯ ތި އަމިއްލަ ހަމަ ވިސްނާލާފަ ދެނެގަންނަން. ދެން ހަމަ މި ވެސް އަންޑަސްޓޭންޑިން ޔުއަރސެލްފް އެ ބައިގަ ފާހަގަކޮށްލާފަ ހުރި ސުވާލުތަކެއް. މި ސުވާލުތައް އަމިއްލަ ނަފްސާ ކޮށްލަންވީ ކޮންމެ މީހަކު ވެސް. ޑިޑް ހީ މޭކް، ހީގެ ބަދަލުގަ ހަމަ އައި ބޭނުން ކޮށްލީމަ ރަނގަޅުވާނެ. Did I make good use of my best time of the day? އަހަރެން އަމިއްލަ އެކަ މި ގުޑް ޔޫސް، ރަނގަޅަށް ބޭނުން ކުރިންތޯ މިއަދުގެ އެންމެ ބެސްޓް ޓައިމް، އަދި did he work on his high priority items؟ ކޮބާތޯ އަނެއް އެންމެ އަހައްމިޔަތުކަން ދޭ ކަންތައްތަކަށް މަސައްކަތް ކުރެވުނުތޯ އެ ދުވަހުގެ؟ ދެން did he have a problem saying no؟ ނޯ ނުވަތަ ނޯ ބުނުމުގައި އެއްވެސް މައްސަލައެއް ދިމާވިތޯ މިއަދު؟ Did he complete the task he started؟ ފެށިފަ ހުރި މަސައްކަތްތައް މިއަދު ނިންމާލެވުނުތޯ؟ އަދި did he understand his problems؟ ކޮބާތޯ ތިމާގެ އަސްލު މައްސަލަޔަކީ؟ އެކަން އެ އަމިއްލަ ދެނެގަނެވުނުތޯ ކޮބާތޯ މައްސަލަޔަކީ؟ މަސައްކަތް މިސާލަކަށް ނުނިމެނީ. ނުނިމޭ ކަމަށް ވާނަމަ އެ ނުނިމުނީ ކީއްވެގެންތޯ މި ނުނިމުނީ؟ އެ އަސްލު މައްސަލަ ދެނެގަނެވޭތޯ އެބަ. What would you recommend for މައިރަން؟ މައިރަންއަކީ ދެން ހަމަ ނަމެއް މި. ކޮންކަމެއްތޯ ރެކޮމެންޑް ކުރަން؟ މިސާލަކަށް އަމިއްލަ ނަފްސު މި އިއްބެ ނޫނީ އިބްރާހިމް ވެއްޖިއްޔާ، އިބްރާހިމަށް ކޮންކަމެއްތޯ ރެކޮމެންޑް ކުރާނީ؟ މިއަދު މި އެންކަމެއް ރަނގަޅަކަށް ނުކުރެވުނެއް ނޫން ހެއްޔޭ؟ ހަމަ ރަނގަޅު ކުރަން ކޮންކަމެއްތޯ ރެކޮމެންޑް ކުރާނީ؟ ހަމަ މި ހުރިހާ ސުވާލުތަކެއް އަމިއްލަ ނަފްސާ ކޮންމެ ބައިވެރިޔަކުވެސް ކޮށްލަންވީ. ގޯލް ސެޓް ކުރުން. މިހާރު ކަމެއް ކުރުމުގަ ހާއްސަކޮށް ޓައިމް މެނޭޖްމަންޓްގަ ގޯލް ސެޓް ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދިރިއުޅުމުގަ ކޮންމެ ކަމެއް ކުރިކަމުގަ ވެސް ގޯލްއެއް އޮންނަން ވާނެ. ގޯލް ސެޓް ކޮށްގެން އެއާ އެއްގޮތަށް އަމަލު ކުރެވޭތޯ ބަލަން ވާނެ. ދެން ގޯލް ސެޓް ކުރުމުގަ ހަމަ ތިން ދެ ބައެއް މިހާރު މި ސްލައިޑުން ވެސް އެބަ ފެނޭ. ސްމާޓް، PPP، ސްމާޓް ގޯލް އަދި 3P ހަމަ މީގަ. އެގޮތުން ފުރަތަމަ އޮތީ ޕްލޭނިން. Save yourself an hour a day by getting organized. ކޮންމެ ދުވަހަކުވެސް އަމިއްލަޔަށް 1 ގަޑިއިރު، 1 ގަޑިއިރު ހުސްކޮށްލާށޭ އަމިއްލަ ނަފްސަށް ކަންތައްތައް ޕްލޭން ކޮށްލުމަށްޓަކާ، މި ކަންތައްތައް އޯގަނައިޒް ކުރުމަށްޓަކާ. Understand two time horizons, short and long term. ދެ ޓައިމް ހޮރައިޒަނެއް ވާކަން ހަމަ ގަބޫލު ކުރާށޭ. ޝޯޓް ޓާމާ ލޯންގް ޓާމާ މި ދެ ގޮތަށް ވެސް ހަމަ ޕްލޭން ކުރަން އެބަޖެހޭ. An up-to-date master calendar can be your most helpful planning tool. އަޕް ޓު ޑޭޓް ހަމަ އަޕްޑޭޓް ކުރަމުން އަންނަ މާސްޓަ ކަލަންޑަރެއް ގެންގުޅެވިދާނެ. މި އެންމެ އެ ކަންތައްތައް އޯގަނައިޒް ކުރުމުގަ، ކަންތައްތައް ޕްލޭން ކުރުމުގަ ގެންގުޅޭ އެންމެ މުހިއްމު އެއް ޓޫލެއް ގޮތަށް ބޭނުން ކުރެވިދާނެ އެއްޗެއް. Then detailed project plan should be developed before you make entries on your master calendar. ކޮންމެ ކުރަން އުޅޭ ކޮންމެ ޕްރޮޖެކްޓެއްގެ ވެސް ތަފްސީލީ ޕްލޭނެއް ހެދިފަ އޮންނަން ވާނީ ނުވަތަ އެ ކަންތައް ކުރެވިފަ އޮންނަން ވާނީ އެ މާސްޓަ ކަލަންޑަރަށް އެޑު ކުރުމުގެ ކުރިން، އެންޓަރ ކުރުމުގެ ކުރިން އޭގެ ކޮންމެ ކުރަން އުޅޭ، ހިންގަން އުޅޭ ޕްރޮޖެކްޓެއްގެ ރަނގަޅު ތަފްސީލީ ޕްލޭނެއް ހެދިފައޭ އޮންނަން ވާނީ ކަލަންޑަރަށް އެ ކަންތައްތައް އެޑު ކުރުމުގެ ކުރިން. މާސްޓަ ކަލަންޑަރ އެޑް ކުރުމުން. When things begin to get hectic, things to do today list helps focus attention on the highest priority items. މިހާރު ކަންތައްތައް ގިނަވެގެން ގޮއްސަ އެކަ ވަރަށް ވަކި ހިސާބަކަށް ދާއިރުގަ ޕްލޭން ކޮށްގެން އަހަރު ފެށިގެން މަސައްކަތްތައް ހިނގަމުން ހިނގަމުން ދާއިރު ވަކި ހިސާބަށް ދާއިރު ވަރަށް މަސައްކަތްތައް ގިނަވާ ދަނޑިވަޅު ދަނޑިވަޅު. އެކަހަލަ ދުވަހެއްގަ ނުވަތަ އެކަހަލަ ދަނޑިވަޅެއްގަ ވަރަށް މުހިއްމު އެއްޗަކަށް އެބަ ވޭ ތިންގްސް ޓު ޑޫ ޓުޑޭ އެ ލިސްޓް. އެހެންވީމަ އެ ލިސްޓު އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އެ ލިސްޓު ގެންގުޅުން ވަރަށް މުހިއްމު ކަމެއް. ޓައިމް މެނޭޖް ކުރުމުގަ ވަރަށް މުހިއްމު އެއްޗެއް، މުހިއްމު ޓޫލެއް އެއީ ތިންގްސް ޓު ޑޫ ޓުޑޭ އެ ލިސްޓް. އެ ލިސްޓުން ބަލާލީމަ އެނގޭނެ ކޮބާތޯ ތިމާ ފޯކަސް ކުރަން އެންމެ މުހިއްމު ކަމެއް ދޭންޖެހޭ ކަންތައްތަކީ ކޮބާތޯ. Action planning worksheets, milestone charts, action planning ވޯކްޝީޓްސްއާ މައިލްސްޓޯން ޗާޓްސްއާ ޕާޓް ޑައިގްރާމްސްއާ މި ހަމަ ޕްލޭނިންގ ބޭނުން ކުރެވިދާނެ މި ޓޫލްސްތަކެއް މި. Planning contact with colleagues and staff will help minimize disruptions. އެއްކޮށް މަސައްކަތް ކުރާ މީހުންނާއެކީ މި އެ ކަމަކާ ގުޅޭ ފަރާތްތަކާ އެކީ މަޝްވަރާކޮށްގެން ހަމަ މި ޕްލޭނިން ކުރިއަށް ގެންދިއުން އެ ވަރަށް މުހިއްމު ކަމެއް. Keep a file for each person you meet with on a regular basis with items to be discussed. މިހާރު އާންމު ގޮތެއްގަ އެއްކޮށް މަސައްކަތް ކުރާ މީހުން ތެރެއިން، އޮފީހެއްގަ މިސާލަކަށް މަސައްކަތް ކުރާ މީހުން ތެރެއިން ކޮންމެ ދުވަހެއްގަ ނުވަތަ ރެގިއުލަރ ބޭސިސްއެއްގަ ބައްދަލު ކުރަން ޖެހޭ މީހުން ހުންނާނެ. އެ ކޮންމެ މީހަކަށް ނުވަތަ ކޮންމެ ފަރާތަކަށް ވަކިން ފައިލްއެއް ގެންގުޅުން ނުވަތަ އެ ޑޮކިއުމެންޓްސްއަށް ވަކިން ގެންގުޅުން ވަރަށް މުހިއްމު ކަމެއް. އޭގަ ހަމަ އެ ފަރާތަކާއެކީ މަޝްވަރާ ކުރި ކަންތައްތައް ހަމަ ރިކޯޑް ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް އެއީ. މި ފަހުން ބަލާލާއިރުގަސް ފެންނާނެ ކޮން ކަންތައްތަކެއްތޯ މިއެނިއާއެކީ، މިއެނި ހަފްތާގެ މިއެނި ދުވަހެއްގަ ބައްދަލު ކުރިއިރުގަ ކޮން ކަންތައްތަކެއްތޯ މަޝްވަރާ ކުރެވިފަ އޮތީ، ކޮބާތޯ އޭގެ ޕްރޮގްރެސްއަކީ، އެ ބަލާލުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މި ކޮންމެ އޮފީހެއްގަ މަސައްކަތް ކުރާއިރުގަސް އާންމުކޮށް މި ދިމާވާން ޖެހޭ ނުވަތަ އާންމުކޮށް ވާހަކަ ދައްކަން ޖެހޭ، މުއާމަލާތު ކުރަން ޖެހޭ މީހުންނަށް ކޮންމެ މީހަކަށް ވަކި ފައިލްއެއް ގެންގުޅުން ނުވަތަ މި ހަމަ އިލެކްޓްރޯނިކް ފައިލްއެއް ފަސޭހަވާނެ މެނޭޖް ކުރުމަށްޓަކާ. ދެން most effective approaches to planning are those tailored to meet individual needs. އޭރުން އެއްކަލަ މި އޭނަގެ ފައިލްއަށް ބަލާލާފަ އެނގޭނެ ކޮބާތޯ އޭނަ ފާހަގަކޮށްފަ ހުރި ކަންތައްތަކަކީ. އޭރުން އެ ކަންތައްތަކަށް ރިއާޔަތް ކުރުމަށްޓަކާ ވަރަށް މި ބޮޑު ބާރަކަށް ވާނެ. އެ ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ، ކަންތައްތައް ހަނދާން ކުރުމަށްޓަކާ ވެސް ވަރަށް ބޮޑު އެހީތެރިކަމަކަށް ވާނެ އެކަހަލަ ޓޫލެއް ބޭނުން ކުރީމަ. އެހެން އެންމެ އިފެކްޓިވްކޮށް މި އެ ކަންތައްތައް ކުރުމަށްޓަކާ އެ މީހުންގެ ވަކިވަކި ފަރުދުންގެ ނީޑްސްއަކަށް ރިއާޔަތް ކުރުމަށްޓަކާ އެބަ މި އެހީތެރި ބާރަކަށް ވެސް ވޭ އެބަ އެ ކަންތައް. އެހެން ރަނގަޅަށް، ހަގީގަތުގަ ރަނގަޅަށް ކަންތައް ކުރުމަށްޓަކާ ވަރަށް ބޮޑު، ވަރަށް މުހިއްމު ކަމެކޭ އެއީ. ވަކި މީހުން ކޮންމެ މީހަކު ވެސް އެމީހެއްގެ ބޭނުންވާ ކަންތައްތަކަށް ރިއާޔަތް ކޮށްގެން ކަންތައްތައް ކުރުން. ދެން ހަމަ ކަމުގެ މާހިރުން މި ވިދާޅުވާ ގޮތަކަށް، nothing should be attempted without prior planning, but there must be flexibility. އެއްވެސް ކަމެއް ރަނގަޅު ޕްލޭނަކާ ނުލާ ފަށައިގެން ނުވާނެ. އެހެން ނަމަވެސް، އޮންނަން ޖެހޭ އެބަ ފްލެކްސިބިލިޓީ. ވާހަކައަކީ މި ފްލެކްސިބަލް ވާން ޖެހޭނެ ނުވަތަ ފްލެކްސިބަލް ވާން ޖެހޭ ހާލަތު ފްލެކްސިބިލިޓީ އޮންނަން ވާނެ. އެހެން ނަމަވެސް ކަމެއް، އެއްވެސް ކަމެއް ނުފަށައްޗޭ، ރަނގަޅު ޕްލޭނަކާ އެކުގަ ނޫނިއްޔާ. ދެން ރިމެމްބަ މާފީސް ލޯ. ހަމަ ކިތަންމެ ވަރަކަށް ޕްލޭން ކޮށްގެން އުޅުނު ކަމުގަ ވެސް ނުވަތަ ކިތަންމެ ރަނގަޅަށް ކިތަންމެ ވަރަކަށް ވިސްނައިގެން ޕްލޭނިން ހަދާފަ އޮތް ކަމުގަ ވިޔަސް ހަމަ ކަމެއް ގޯސްކޮށް ދާން ވެއްޖިއްޔާ ހަމަ ހިނގައިދާނެ ގޯސްކޮށް. އެ ތަންކޮޅު ހަމަ ވާނެ ބައިންދަން ވިސްނުމުގަ. ހަމަ އެކަމަށް ވެސް ޕްލޭން ވެސް ކުރެވެންޏާ ޕްލޭން ކޮށްލާފަ ބާއްވާނީ. އެހެން ނަމަވެސް ހަމަ ކަމެއް ގޯސްކޮށް ދާން ވެއްޖިއްޔާ ހަމަ ހިނގައިދާނެ. ޕްލޭނިންގ ވިސްނަން ޖެހޭ މައިގަނޑު ފަސް ނުކުތާ މި. What, where, when, how, who. ކޮން ކަމެއްތޯ ކުރަން މި އުޅެނީ؟ ކޮން ކަމެއްތޯ މި ރާވަން މި އުޅެނީ؟ ކޮން ތަނެއްގަތޯ މި ކަންތައް ކުރިއަށް ގެންދާނީ ނޫން، ކޮން ތަނެއްގަތޯ؟ ވެން، ކޮން އިރަކުންތޯ އެ ކަން ކުރަން، ކޮން ވަގުތެއްގަތޯ ނުވަތަ މި ކޮން މުއްދަތެއްގަތޯ؟ ހައު، ކިހިނެއްތޯ އެކަން ކުރާނީ؟ އަދި ކޮން މެތަޑެއްތޯ މީގަ ބޭނުން ކުރާނީ؟ ހޫ، ކޮން ބައެއްތޯ މި، ކޮން ފަރާތްތަކެއްތޯ މި ކަމުގަ އިންވޯލްވް ވަނީ؟ މި ހަމަ ކަމެއް ޕްލޭން ކުރުމުގަ މި އެންމެ އަހައްމިޔަތުކަން ޖެހޭ ފަސް ނުކުތާ. ޔޫސިން އަ ޕްލޭނަރ. ކޮން ބޭފުޅުން ޕްލޭނަރ ބޭނުން ކުރަނީ؟ ޕްލޭނަރ ބޭނުން ކުރުމުގަ ހުރި އޮޕްޝަންތަކަށް މި ހަމަ މި މުހިއްމު ކަން ދޭންޖެހޭ، މުހިއްމުކަން ދިނުން ރަނގަޅު އޮޕްޝަންސްތަކެއް ބަލާލުން. އެގޮތުން، how many people brought planners؟ ކޮން ބައެއްތޯ މިހާރު ޕްލޭނަރ ޔޫސް ކުރަނީ؟ ނުވަތަ ޕްލޭނަރއެއް ބޭނުންކުރުމުގަ ބަލާ ކަންތައްތައް ކޮބާތޯ؟ Essential things to look for when you go to purchase a planner. ޕްލޭނަރއެއް ގަންނަ އިރުގަ ކޮން ކަންތައްތަކަށްތޯ ބަލާނީ؟ އެ ޕްލޭނަރއެއްގަ ހުންނަން ޖެހޭ ފީޗާސްތަކަށް ބަލާ. އެގޮތުން، what are the key strategies for using a planner successfully? ވަރަށް ސަކްސެސްފުލްކޮށް ޕްލޭނަރ ބޭނުން ކުރުމުގަ ނުވަތަ މި އެ ޕްލޭނަރ ބޭނުން ކުރަން ބޭނުންވާ ކީ ސްޓްރެޓެޖީސްތަކަކީ ކޮބާތޯ؟ އެގޮތުން ޕްލޭނިންގ މިއޮތީ ޓު ޑޫ ބުކް. Write the date at the top of the page. ޓު ޑޫ ބުކްގަ ކޮންމެ ޕޭޖުގަ ހަމަ ޑޭޓު މި ޖަހަންވީ އެންމެ މި މަތީގަ. Make a master list of everything you have to do. މާސްޓަ ލިސްޓެއް ތައްޔާރު ކުރާށޭ ކުރަން ޖެހޭ ހުރިހާ ކަންތައްތަކެއް ހިމަނައިގެން. އެއަށްފަހުގަ highlight the top three things that you want to accomplish. އޭގެ ތެރެއިން އެންމެ މުހިއްމު ތިން ކަމެއް ފާހަގަކޮށްލަން، ހައިލައިޓް ކޮށްލަންވީ. ހައިލައިޓް ކޮށްލާފަ، during the day, every time you complete an item, cross it off. އެ ދުވަހެއްގަ އެ ކަންތައްތައް ހަމަ އެޗީވް ކުރެވެމުން ނުވަތަ މަސައްކަތް ނިމެމުން ދާވަރަކަށް މި ކްރޮސް ކޮށްލަންވީ. އެއަށްފަހުގަ ދެން ކަންތައް ކުރަންވީ ގޮތަކީ، at the end of the day, start a new page. އެ ދުވަހެއް ނިމޭ ގަޑީގަ ފްރެޝް ޕޭޖެއް ހުޅުވާފަ، އަނެއްކާ މާދަމާގެ ތާރީހު ޖަހަންވީ އެންމެ މަތީގަ ޖަހާފަ، އެ ދުވަހެއްގެ ނުނިމި ހުރި ކަންތައްތައް ޓްރާންސްފަރ ކޮށްލަންވީ އަނެއް ޕޭޖަށް. Transfer any uncompleted items to the next page and add all the things you need to do the next day. When you arrive at work next morning, add any items that have come up. މިހާރު އެއްކަލަ ކުރީ ދުވަހުގެ ލިސްޓުން ޓްރާންސްފަރ ކޮށްލާފަ މިއޮތީ މިހާރު ކުރީ ދުވަހު ނުނިމުނު ކަންތައްތައް. އޭގެ ވެސް އަނެއްކާވެސް މި ފާހަގަ ކުރަން ޖެހެނީ ކޮބާތޯ އެންމެ މުހިއްމު ތިން ކަންތައް. ހަމަ ކަންތައްތައް ނިމެމުން ދާ ވަރަކަށް ހައިލައިޓް ކުރަމުން، ނިމެމުން ދާ ވަރަކަށް މި ކްރޮސް ކުރަމުން ގެންދާނެ. ގެންގޮއްސަ ނުނިމި ހުރި ކަންތައްތައް އަނެއްކާވެސް އަނެއް ދުވަހަށް ޓްރާންސްފަރ ކުރާނެ. ޓްރާންސްފަރ ކޮށްލާފަ އަނެއްކާ އަނެއް ދުވަހު ގޮއްސަ ބަލާލަން މި ޖެހެނީ އެ ދުވަހު ކޮބާތޯ އަލަށް އައިސް ހުރި ކަންތައް. އަނެއްކާ އެޑް ކޮށްލަން މި ޖެހެނީ ލިސްޓް. ދެން މި ބަލާލަނީ ރިޗުއަލްސް. ރިޗުއަލްއެއް ސެޓް ކުރުމުގެ މުހިއްމުކަމަށް. އެގޮތުން ރިޗުއަލްއަކީ މި ކަންތައްތައް ހާސިލް ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އަހަރުމެން ކަލްޗާގަ ވެސް މި ކަންތައް ހަމަ ޕްރެކްޓިސް ކުރެވިދާނެ. އެގޮތުން ކޮންމެ ދުވަހެއްގަ ރޫޓިންއެއް ގޮތަށް ކުރާ ކަންތައްތައް، ކުރެވޭ ކަންތައްތައް މި ވަކި ގޮތަކަށް ބައްޓަން ކުރުމަށްޓަކާ ރިޗުއަލްއެއް ގޮތަށް ސެޓް ކުރެވޭ. އެގޮތުން އަމިއްލަ ޕާސަނަލް ކަންތައްތައް، މިސާލަކަށް ދިރިއުޅުމުގަ ގޭގަ ކޮންމެ ދުވަހެއްގަ މި އާދައެއް ގޮތުން ނުވަތަ އާދައެއް ގޮތުން ކުރަން ބޭނުންވާ ކަމެއް، މިސާލަކަށް ކޮންމެ ދުވަހެއްގަ ހޭލައިގެން ބްރެކްފާސްޓް ނެގުން ހުރިހާ ކުދިންނާ އަނބިދަރިންނާ އެކީގަ ނޫނަތަ ގޭގަ އުޅޭ ހުރިހާ އެންމެންނާ މައިންބަފައިންނާ އެކީ މި އެ ވަގުތުކޮޅެއް އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލުން. މި ހަމަ ސެޓްކޮށްފަ އެކަމަށް ވަގުތު ހުސްކުރުން ވަރަށް މުހިއްމު ކަމެއް. ކޮންމެ ދުވަހަކު ނުކުރެވޭ ކަމަށް ވާނަމަ، ހަފްތާއެއްގަ ވަކި ދުވަސްތަކެއްގަ ކުރާ ގޮތަށް ވެސް ނިންމިދާނެ. އޮފީސް މާހައުލުގަ ހަމަ ކުރެވިދާނެ ކަމެއް އެއީ. މި މިސާލަކަށް ބައެއް އިދާރާތަކުން ހަމަ މިހާރު ކުރާ ކަންތައްތައް، މިސާލަކަށް ސްކޫލަށް ބަލާ ކަމަށް ވާނަމަ، ސްކޫލްތަކުގަ ކޮންމެ ދުވަހެއްގެ އެބަ ހެނދުނު ފަށަނީ އެސެމްބްލީއަކުން. އެސެމްބްލީގަ ކުރިއަށް ގެންދާނެ ކަންތައްތައް އޮންނާނެ ޕްލޭން ކުރެވިފަ، އަދި މި އޭގަ ހުންނާނެ ސެޓްކޮށްފަ ހުންނަ ކަންތައްތަކެއް. ކޮންމެ ދުވަހެއްގަސް މިސާލަކަށް ގުރުއާން ކިޔަވާފަ ފަށާނީ. އެއަށްފަހުގަ މި ސްކޫލްގެ ސްކޫލް ސޯންގް، އަދި ކޮންމެސް ބޭފުޅެއްގެ ވާހަކަކޮޅެއް. އެ ވަކި ސެޓްވެފަ އިންނަ އެއްޗެއް. އެ މާނައަކީ މިކަހަލަ ކަމެއްގެ ސަބަބުން އެބަ އެ ތަނެއްގަ ޕްރޮޑަކްޓިވިޓީއަށް ހަމަ އޭގަ ބަދަލު ގެނުވާ. ބައެއް ތަންތަނުގަ ބައެއް އިދާރާތަކުގަ މިހާރުވެސް ކުރާ ކަމެއް ކޮންމެ ދުވަހެއްގެ ޑެއިލީ ބްރީފިން މި މީޓިން ބޭއްވުން. 3 ޓު 5 މިނިޓްސްގެ ހަމަ ހުރިހާ މުވައްޒަފުން އެއްވެލާފަ އެ ދުވަހުގެ ހުރި މުހިއްމު ކަންތައްތައް ހަމަ މި ކިޔާލާފަ މި އެހިސާބު ނިންމާލާނެ. އެގޮތަށް މި ކޮންމެ ދުވަހެއްގަ ވެސް ނުވަތަ ހަފްތާގެ ވަކި ދުވަސްތަކެއްގަ ކުރަން ކަނޑައަޅާ ކަންތައްތައް ރިޗުއަލްއެއް ގޮތަށް ހަމަ ސެޓްކޮށްފަ ބެހެއްޓުން އެ ހަމަ މުހިއްމު ކަމެއް. އެ ހަމަ މި ހެޔޮ ބަދަލެއް ގެނެވިދާނެ ކަމެއް މި ވެސް ކުރުން. ދެން މި ބަލާލަނީ 4Dއަށް. އެގޮތުން ހަތަރު ޑީގެ ގޮތުގަ މިއޮތީ ފާހަގަކޮށްލާފަ، do it now, dump, delay or delegate. ޑޫ އިޓް ނައު، މިހާރުން މިހާރަށް ކުރަންޖެހޭ ކަންތައްތައް، ޑަމްޕް ކޮށްލަން ޖެހޭ ކަންތައްތައް ހަމަ އެއްފަރާތް ކޮށްލާފަ އެ ނުކުރާ ކަމެއް ގޮތަށް ނިންމާނީ، ޑަސްބިނަށް ލާނީ. ޑިލޭ، ކުޑަކޮށް ފަސްކޮށްލެވިދާނެ ކަމެއް. އަދި ޑެލިގޭޓް، ކޮންމެސް އެހެން ފަރާތަކަށް ކުރަން ހަވާލު ކުރެވިދާނެ ކަމެއް. 4Ds ބޭނުންކުރުމުގަ މި ބޭނުންކުރެވިދާނެ ބައެއް ފްރޭޒްތައް މި ނުވަތަ މުއާމަލާތު ކުރުމުގަ ބޭނުންކުރެވިދާނެ. އެގޮތުން ޓެލް، based on my decision, here is what I want you to do. އަހަރެން މިހާރު މިގޮތަށް ކުރަން ނިންމާފައި މިއޮތީ. ހަމަ މިއޭ އަހަރެން ކަލޭ ކުރަން ބޭނުންވާ ކަންތައްތައް. ސެލް، based on my decision, here is what I want you to do because. އަހަރެން މި ނިންމި ނިންމުންތަކުގެ ސަބަބުން މިއޭ ކަލޭ ކުރަން އަހަރެން ބޭނުންވާ ކަންތައްތަކީ، ސަބަބަކީ މިއޭ ކިޔާފަ ކިޔާ. ކޮންސަލްޓް، ކޮންސަލްޓް ގޮތަށް ވާހަކަ ދައްކާއިރުގަ މި 4Dsގެ ދަށުން، before I make a decision, I want your input. ޑިސިޝަނެއް މޭކް ކުރުމުގެ ކުރިން ބޭނުންވޭ އެބަ ޚިޔާލު. ޕާޓިސިޕޭޓް، ދެފަރާތުން ގުޅިގެން މަސައްކަތް ކުރާ އިރުގަ، we need to make a decision together. އަހަރުމެން ދެފަރާތުން ގުޅިގެން އެބަޖެހޭ ކޮންމެސް މިއަށް ހައްލެއް ގެންނަން ނުވަތަ މި ގޮތަކަށް ނިންމަން. ޑެލިގޭޓް، you make a decision. ހަވާލު މި ކުރަނީ އޭނައަށް، އޭނަ ޑިސިޝަން މޭކް ކުރަން. Explain 4Ds. Explain why the job is important. ކީއްވެގެންތޯ މި މަސައްކަތް އިމްޕޯޓެންޓް ނުވަތަ މުހިއްމު މި ވަނީ. Describe what is needed in terms of results. މި ކާމިޔާބު ކުރުމަށްޓަކާ އަދި މީގެ ރިޒަލްޓް އިތުރު ކުރުމަށްޓަކާ ކޮން ކަންތައްތަކެއްތޯ ކުރަން ޖެހެނީ އެ ތަފްސީލް ކޮށްދޭން ޖެހޭ. Give the person the authority they needed to do the job. އެމީހުންނަށް މަސައްކަތް ހަވާލު ކުރުމަށްފަހުގަ އެމީހުން މަސައްކަތް ކުރުމަށްޓަކާ އެބަ ފުރުސަތު އަދި އެކަހަލަ މާހައުލެއް ގާއިމްކޮށްދޭން ޖެހޭ، އެމީހުންނަށް އެ އޮތޯރިޓީތައް ދޭން ޖެހޭ. Indicate when the job is needed to be completed and get agreement. މިހާރު މަސައްކަތް ހަވާލު ކުރާ އިރުގަ އެ މީހުންނަށް އަންގަން ޖެހޭ އެބަ ކޮން އިރަކަށްތޯ މި މަސައްކަތް ނިންމަން ޖެހެނީ، މި އަދި އެފަރާތުގެ އެގްރިމެންޓް ވެސް އެއަށް ގެންނަން ޖެހޭ. Ask for feedback to ensure a common understanding. އެމީހުން ފަރާތުން އެއަށްފަހުގަ އެމީހުންގެ ފީޑްބެކް ވެސް އެބަ ހޯދަން ޖެހޭ. އެ ދެފަރާތުގެ އެއްބަސްވުމެއްގެ ގޮތުން ކުރާ ކަމެއް ވީމަ. އެހެން މި މައިގަނޑު ފަސް ކަންތައް މި ޑެލިގޭޓް ކުރުމުގަ. Explain why the job is important, describe what is needed in terms of results. އަދި އެމީހުންނަށް މަސައްކަތް ނުވަތަ އެ ފުރުސަތު ދިނުން، އެމީހުންނަށް މަސައްކަތް ހަވާލު ކުރުން، އެމްޕަވަރ ކުރުން، އަދި މި ކޮން އިރަކަށްތޯ މަސައްކަތް ނިންމަން ޖެހެނީ ހުރިހާ ކަމެއް ސާފުކޮށް ބަޔާން ކޮށްދީފަ، އެ ދެފަރާތުގެ އަންޑަސްޓޭންޑިންއާ އެއްކޮށް މަސައްކަތް ހަވާލު ކުރުމަށް. މިއޮތީ ހަމަ ކުޑަކުޑަ ސިނާރިއޯ. There was an important job to be done and everybody was asked to do it. Everybody was sure that somebody would do it. Everybody could have done it, but nobody did it. Somebody got mad about it because it was everybody's job. Everyone thought that anybody could do it, and nobody realized that everybody won't do it. It ended up that everybody blamed somebody when actually nobody blamed anybody. މިހާރު މި ސީން، މި ކޭސްގަ މި ވީ ގޮތް ހުރިހާ އެންމެންނަށް މި ހަވާލުކުރި ޓާސްކެއް. ހުރިހާ އެންމެންނަށް އެނގޭ ކޮންމެސް އެކަކު އެކަން ކުރާނެކަން. ކޮންމެ މީހަކަށްވެސް އެކަން ކުރެވިދާނެކަން. އެކަމަކު މި ވީގޮތަކީ އެއްވެސް މީހަކު އެކަމެއް ނުކުރޭ. އޭގެ ތެރެއިން ކޮންމެސް އެކަކު މި ހިތްހަމަ ނުޖެހުނީ އެކަމާ. އެއީ ހުރިހާ އެންމެންގެ ޖޮބަކަށް ވީތީ. ހުރިހާ އެންމެން ވެސް މި ހީކުރީ މި ކޮންމެ މީހަކު ވެސް އެކަން ކުރެވިދާނެތީ، އެހެން އެއްވެސް މީހަކަށް ރިއަލައިޒެއް ނުވޭ، އެއްވެސް މީހަކަށް އަންޑަސްޓޭންޑެއް ނުވޭ، ހުރިހާ އެންމެން އެކަމެއް ނުކުރާނެ ކަމެއް. ދެން އެކަން ނިމިގެން މިދިޔައީ އެކަކު އަނެކަކަށް ބްލޭމް ކުރެވިގެން، ކޮންމެ މީހަކު ވެސް އަނެއް އެހެން މީހެއް މި ބްލޭމް ކުރަނީ. ހަގީގަތުގަ ނިމުނުއިރުގަ އެއްވެސް މީހަކު ވަކި އަނެއް މީހާ ބްލޭމެއް ނުކުރެވޭ. އެގޮތަށް މި ނިމިގެން ދިޔަ. އެއީ ހުރިހާ އެންމެންގެ ޒިންމާއެއް ވީމަ. އަނެއްކާވެސް 4Dއަށް ބަލާލާއިރުގަ، select one thing to do. ކޮންމެސް އެއްކަމެއް އިޚްތިޔާރު ކުރާށޭ ކުރަން ބޭނުންވާ. އެއަށް ފަހުގަ time yourself, check the clock, give yourself an hour and go for it. ވަގުތު ހޯދައިގެން، ގަޑި ބަލާފަ، އަދި 1 ގަޑިއިރު، މަދުވެގެން 1 ގަޑިއިރު ހޯދާށޭ އެކަމަކަށް. ހޯދާފަ، އެކަން ކުރަން ހަމަ ދާށޭ. އެއަށްފަހުގަ ސްޓިންގްގެ I, ignore everything else while the clock is ticking. އެއްކަލަ 1 ގަޑިއިރު ތެރޭގަ އެހެން ހުރިހާ ކަމެއް އިގްނޯ ކޮށްލާށޭ، ނުވަތަ އެހެން ހުރިހާ ކަމެއް އެއްވެސް ކަމަކަށް ސަމާލުކަން ނުދޭށޭ. ވަގުތު ހިނގަމުން ދާހާއިރު. And no breaks until your hour is up. އެ 1 ގަޑިއިރު ތެރޭގަ އެއްވެސް ބްރޭކެއް ނަގައެއް ނުވާނެ، ހަމަ 1 ގަޑިއިރު ތެރޭގަ އެކަމަށް ފޯކަސް ކޮށްގެން އެކަމުގެ މަސައްކަތް ކުރާނީ، އެހެން ހުރިހާ ކަމެއް އިންޓަރަޕްޓް ކޮށް، އިގްނޯ ކޮށްލާފަ. ދެން G, give yourself a reward when your hour is up. އެއްކަލަ 1 ގަޑިއިރު ނިމުނީމަ އަމިއްލަ ނަފްސަށް ރިވޯޑެއް ދޭށޭ ނުވަތަ ހަދިޔާއެއް ދޭށޭ. މި 4Dގަ ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި. Organizing your workplace. މިހާރު ވޯކް ޕްލޭސް، މަސައްކަތް ކުރާ ޖެހޭ ތަން، މަސައްކަތް ކުރާ ތަން އޯގަނައިޒް ކޮށްލުން. އެގޮތަށް your first step should be get rid of things that should not be on the desk. ޑެސްކުގަ ހުންނަން ނުޖެހޭ އެއްޗިހި، އެ އެއްޗިހި ކިބައިން ސަލާމަތްވުން އެންމެ ފުރަތަމަ ކަމަކަށް ވާންޖެ. Then move to the contents of the desk. Focus first on the tools you use. މިހާރު ކޮބާތޯ މޭޒުގަ ހުރި އެއްޗިހިގެ ތެރެއިން ބޭނުން ކުރަން ޖެހޭ އެއްޗިއްސަކީ ކޮބާތޯ؟ Make four piles of all the papers you have strewn around and deal with them appropriately. ހަތަރު ފައިލެއް ތައްޔާރު ކުރާށޭ، އޭގަ ހުރި ކަރުދާސްތައް ނެގުމަށްފަހުގަ، ކޮންމެ އެއްޗަކަށް ވެސް ޑީލް ކުރަން ޖެހޭނެ، ރަނގަޅަށް ބަލަން ޖެހޭނެ މި ކޯޗެއްތޯ. އެއަށްފަހުގަ set up a system where vital information is saved, where it can be readily found and then bits of papers can be discarded. އޭގަ ހުރި މުހިއްމު އެއްޗިހި ފަސޭހައިން، އެންމެ މުހިއްމު އެއްޗިހި ފަސޭހައިން ހޯދޭނެ ގޮތަކަށް ރައްކާ ކުރަން ޖެހޭ. އަދި އެއަށްފަހުގަ ބޭނުން ނެތް ކަރުދާސްތަކާ އެއްޗިހި އުކާލެވެން ޖެހޭ. މާހައުލު ނުވަތަ ޓޭބަލް، ވޯކް ޕްލޭސް، ވޯކް ސްޕޭސް ރެޑީ ކޮށްލުން އެ ވަރަށް މުހިއްމު ކަމެއް ހަމަ މަސައްކަތް ޓައިމް މެނޭޖްމަންޓަށް އެހީތެރިވެދޭ ކަމެއް. Guidelines for keeping a piece of paper. Am I going to need to refer to this later? Do I have a digital copy that will suffice? Is it directly related to me, or will someone else have a copy that I can refer to? Do I need to keep this for legal reasons? Does it fit in my filing system? If I file, will I be able to find it? މިހާރު ކަރުދާސް ނުވަތަ ފައިލް ކުރަން ޖެހޭ ޑޮކިއުމެންޓްސްތައް ފައިލް ކުރުމަށްޓަކާ މި ވިސްނާލަން ޖެހޭ ނުކުތާތަކެއް މި ހަމަ އަމިއްލަ އަހާލަން މުހިއްމު ސުވާލުތަކެއް މި. މި ޑޮކިއުމެންޓަކީ ފަހުން އެއްވެސް ކަމަކަށް ބޭނުން ކުރަން ޖެހިދާނެ އެއްޗެއްތޯ، ނުވަތަ ރިފަރ ކުރަން ޖެހިދާނެ އެއްޗެއްތޯ، މީގެ ޑިޖިޓަލް ކޮޕީއެއް އެބައޮތްތޯ ފަހުން ބޭނުން ކުރުމަށްޓަކާ ހޯދަން ޖެހޭއިރު، ނުވަތަ މި ޑައިރެކްޓްލީ ތިމާއަށް ގުޅޭ އެއްޗެއްތޯ ނުވަތަ އެހެން މީހަކަށް ގުޅޭ އެއްޗެއްތޯ، ނުވަތަ އެހެން މީހެއްގެ އަތުގަ މީ ކޮޕީއެއް އޮންނާނެތޯ؟ އަދި ލީގަލް ކަމަކަށް ބޭނުންކުރަން ޖެހިދާނެތޯ މި؟ ދެން އަހަރެން މި ގެންގުޅޭ ފައިލިން ސިސްޓަމްގެ އެއްވެސް ފައިލަކަށް މި ފިޓުވޭތޯ؟ ނުވަތަ ފިޓް ނުވާ ކަމަށް ވާނަމަ، ކޮންތާކަށްތޯ މި ލާނީ؟ މި ނުވަތަ ތަނެއްގަ ބާއްވައިފިއްޔާ ނުވަތަ ސޭވް ކޮށްފިއްޔާ، ފަހުން ހޯދޭނެތޯ، ހޯދޭނީ ކިހިނެއްތޯ؟ މިހާރު މި ކަންތައްތަކަށް ވިސްނާލުން. Organizing your files. Working files, reference files, archive files, disaster files. ފައިލްތައް މެނޭޖް ކުރުމުގަ working files, reference files, archive, disaster މި ހަތަރު މި ކެޓަގަރީއަކަށް ބަހާލެވިދާނެ. Electronic files, structured, used in paper files. And electronic files should parallel each other. Make use of keywords and search programs to help you find your files even faster. ކީވޯޑް ބޭނުންކުރެވިދާނެ ފައިލްތައް މި ރައްކާތެރިކޮށްފަ ހުރި ޕްރޮގްރާމްތަކުގެ ތެރެއިން އެ ފައިލްތައް ހޯދަން ފަސޭހަކަށްޓަކާ. ދެން ޕޭޕަ ފައިލްސްއާ އިލެކްޓްރޯނިކް ފައިލްސްއާ ވެސް ހަމަ ފަސޭހައިން ފެންނާނެ ގޮތަކަށް މި މެނޭޖް ކުރަން އެބަޖެހޭ. Five easy ways to manage email. އެގޮތުން، check your mail twice a day. ކޮންމެ ދުވަހަކު ދެފަހަރަކު މެއިލް ޗެކް ކުރަން. ދެން filter the spam, ފިލްޓަރ ކޮށްގެން މެއިލް ހޯދާއިރުގަ ހޯދުން. Organize your addresses, file your messages, keep messages simple. The batching technique, save several of the same type of things to do at once. We can even batch our interaction with others. With example, word processing file, email file, voicemail. އެގޮތަށް ވަކި ވަކިން އެބަ ލޭބަލް ކޮށްލާފަ އަދި ބެޗް ކޮށްފަ ބެހެއްޓޭ، އޭރުން ފަސޭހަވެގެން ދާނެ ފައިލް ކުރުމަށްޓަކާ އަދި ފައިލް ހޯދުމަށްޓަކާ. ވޯކްލޯޑް މެނޭޖް ކުރުމަށްޓަކާ ހަމަ ކުޑަ މި ސާމްޕަލް އެއް. June 1 to 5, June 8 to 12, 15 to 19, 22 to 26 ކުރަން ކަނޑައަޅާ ކަންތައްތައް ޕްލޭން. Managing your workload, what are the things you have to do every day and how much time you allot to each thing? ކޮބާތޯ ކޮންމެ ދުވަހެއްގަ ކުރަންޖެހޭ ކަންތައްތަކީ އަދި އެ ކަންތައްތަކަށް ކިހާ ވަގުތެއްތޯ ބޭނުން މިވަނީ؟ What are the things you have to do each week and how much time do you allot to them? ކޮބާތޯ ހަފްތާއަކަށް ކުރަންޖެހޭ ކަންތައްތަކީ، ކުރަން ކަނޑައަޅާ ކަންތައްތަކީ އަދި ކިހާ ވަގުތެއްތޯ އެކަމަށް ހޭދަވާނީ ނުވަތަ ބޭނުންވާނީ؟ What are the things you must do each month? How much time does each item take you? ކޮންމެ މަހެއްގަ ކުރަން ކަނޑައަޅާ ކުރަން ބޭނުންވާ ކަންތައްތަކީ ކޮބާތޯ އަދި އެ ކަންތައްތައް ކުރުމަށްޓަކާ ކިހާ ޓައިމެއްތޯ، ކިހާ ވަގުތެއްތޯ ބޭނުންވާނީ؟ What are the things you do quarterly or annually? How much time do they take? ކޮބާތޯ އަހަރީ މި ކުއާޓަރލީ ކުރާ ކަންތައްތަކީ އަދި އަހަރުން އަހަރަށް ކުރާ ކަންތައްތަކީ އަދި ކިހާ ވަގުތެއްތޯ އެކަމަށް ހޭދަވަނީ؟ މެނޭޖް ކުރުން، ވޯކްލޯޑް މެނޭޖް ކުރުމުގެ މުހިންމު ކަމެއް މި ކަންތައްތައް ވަކިވަކިން ބެލެހެއްޓުން. Was it hard to remember how you spend your time? ވަރަށް އުނދަގޫ ކަމެއްތޯ ވަގުތު ހޭދަކުރި ގޮތް ހަނދާން ބެހެއްޓުމަކީ؟ Did you take any time this past week just for you? އަމިއްލަޔަށް، އަމިއްލަ ނަފްސަށް އެއްވެސް ވަގުތެއް ހޭދަކުރިންތޯ މިދިޔަ ހަފްތާގަ، ވޭތުވެ ދިޔަ ހަފްތާގަ؟ How many things did you do that you planned to? ޕްލޭން ކުރި ކަންތައްތަކުގެ ތެރެއިން ކިތައް ކަންތައް، ކިހާ ކަންތައްތަކެއްތޯ ކުރެވުނީ؟ How many things did you put off? އޭގެ ތެރެއިން ކިހާ ކަންތައްތަކެއްތޯ ނުކުރަން ނިންމީ ނުވަތަ ޕުޓް އޮފް ކޮށްލީ. What is it you want to spend more time doing? ކޮން ކަމަކަށްތޯ އެންމެ ގިނަ ވަގުތު ހޭދަކުރަން މި ޖެހެނީ ނުވަތަ ބޭނުން ވަނީ؟ What do you want to do less? މީގެ ތެރެއިން ކޮން ކަމެއްތޯ މި އަހައްމިޔަތުކަން ކުޑަ ނުވަތަ ތަންކޮޅެއް މަދުން ވަގުތު ހޭދަކުރަން ބޭނުން ވަނީ؟ Are you happy with the way you spent your time? ހިތްހަމަ ޖެހޭތޯ މި ކުރެވުނު މަސައްކަތްތަކާ ދޭތެރޭގަ ނުވަތަ ވަގުތު ހޭދަ ކުރެވުނު ގޮތާ ދޭތެރޭގަ ހިތްހަމަ ޖެހޭތޯ؟ How many of these hours did you spend on the things that you said were a high priority for me? އޭގެ ތެރެއިން މި ކަންތައްތަކުގެ ތެރެއިން ހައި ޕްރަޔޮރިޓީ ދީފައި ކަންތައްތަކަށް ކިހާ ވަގުތެއްތޯ ހޭދަވީ؟ When I look at my life so far, I'm glad I took some time to. މިހާރު އަމިއްލައަށް ބޭނުންކުރެވިދާ ފްރޭޒެއް. I regret I haven't taken time to. މިހާރު ނިންމާލާފަ، ހަފްތާއެއް ނިންމާލާފަ ރިފްލެކްޓް ކޮށްލަން ބުނެވިދާނެ ވާހަކައަކީ މި ހުރިހާ ކަމަކަށް ވަކިވަކިން ބަލާލާފަ އެންމެ ރަނގަޅަށްތޯ މިއޮތީ ވަގުތު ހޭދަކުރެވިފަ، ވަގުތު ހޭދަކުރަން ޖެހޭ ކަންތައްތަކަށްތޯ ވަގުތު ހޭދަކުރެވިފަ އޮތީ ނުވަތަ މި އެންމެ އަހައްމިޔަތުކަން ދޭންޖެހޭ ކަންތައްތަކަށް ވަގުތު ދެވިފަތޯ އޮތީ، އަދި އެންމެ ގިނައިން ވަގުތު ދެވިފަ އޮތީ ކޮންކަމަކަށްތޯ، އެންމެ މަދުން ވަގުތު ދެވިފަ އޮތީ ކޮންކަމަކަށްތޯ، އެއަށްފަހުގަ މި ވަރަށް ރަނގަޅަށް ގޮސް އޮތް ކަމަށް ވާނަމަ، when I look at my life so far, I'm glad I took time to މިވެނި ކަމެއް ކުރަން. I regret I haven't taken the time to ކޮން ކަމެއް ރިގްރެޓް ކުރާ ކަމެއް އޮތްތޯ އެ ހަމަ އަމިއްލަ ރިފްލެކްޓް ކޮށްލަން މުހިންމު ކަމެއް. މިހާ ހިސާބުން މި ނިމުނީ. ހުރިހާ ބައިވެރިންވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މަސައްކަތްތައް ނިންމާލާތި ހުރިހާ ބައިވެރިންވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.